ఉదయం ఇక్కడ ఉంది ఆడియో లాంచ్, మహేష్ బాబుతో లాంచ్ చేసాం లాస్ట్ మంత్. చాలా మంచి రెస్పాన్స్ వచ్చింది. ఆడియో కూడా వెరీ వెరీ గుడ్ రెస్పాన్స్. అన్ని ఆల్ 5 సాంగ్స్కి మాకు చాలా మంచి రెస్పాన్స్ వచ్చింది. అండ్ థ్యాంక్ యూ మీడియా ఫర్ సపోర్టింగ్ యూనో ఏ స్మాల్ మూవీ. మీరు విన్నట్టే మాకు చాలామంది ప్రముఖులు ఇండస్ట్రీలో సాంగ్స్ విన్నారు, ప్రమోస్ చూశారు, చాలా మంచి పాజిటివ్ ఫీడ్బ్యాక్ ఇచ్చారు. మూవీ బాగొచ్చింది, సాంగ్స్ బాగున్నాయి, ట్రైలర్స్ బాగున్నాయని. అండ్ అందరూ దే ఆర్ థ్యాంకింగ్ అస్ ఆర్ అప్రిషియేటింగ్ అవర్ ఎఫర్ట్ అండ్ యునో అండ్ థ్యాంక్ఫుల్ టు ఆల్ ఆఫ్ దెమ్. వివేక్ డైరెక్టర్, వి ఆనంద్ డైరెక్టర్. అండ్ యాజ్ అ డైరెక్టర్ ఈ మూవీకి చాలా హార్డ్ వర్క్ చేశారు. అండ్ యాజ్ వి గాట్ వెరీ గుడ్ యూనో సెన్స్ ఆఫ్ క్రియేటివిటీ. టుడే రిలీజ్ చేయడానికి ప్లాన్ చేస్తున్నాము. The release date is confirmed for February 8th, Saturday. తెలుగు బాగా తెలీదు అని నేర్చుకుంటున్నాను. సో ఐల్ బి టాకింగ్ ఇన్ ఇంగ్లీష్. హృదయం ఎక్కడ ఉంది? దిస్ ఇస్ అ వండర్ఫుల్ టీమ్. ఐ కుడ్ దిస్ ఇస్ మై ఫస్ట్ మూవీ, దిస్ ఇస్ మై డెబ్యూ. సో ఐ కుడ్ లెర్న్ అ లాట్ ఫ్రమ్ దిస్ టీమ్. అండ్ దిస్ టీమ్ ఇస్ రియలీ సపోర్టివ్. ఐఎమ్ హియర్ only because of my director V. Anand sir. So and the producers they were really supportive. And they are here only because of the passion. So all the team members, we have put in our best in this movie. And we hope that this movie will do well. Co-actor Madhavanna, he is also very supportive. And all the team members, we have put in a lot of hard work. And we are sure that the movie will do well. After you all watch this movie, you all will fall in love with this character Nitya, because it's such a nice, meaningful movie that we are sure that you will all like it. And thank you. I'm very happy to share with you that our songs have been received very well. And especially Hey Gayatri and Edo Chilipikla, the song, that teaser that you just seen, has been received very well. And it has been loved by all age groups and all kinds of people. And I think for any movie, the song, success of the song is very, very important and is key for the film to become a massive hit. Especially for the love story, I think songs are very, very important. And I think from the reviews that we are getting from the audience and all the music lovers, that they loved the music. And thanks to Vishal and the whole team for giving us such wonderful music. And I should thank Bhaskar Patla sir and Srimani sir, who has given such wonderful lyrics. And after getting the reviews, we are more confident now that our movie will also do well. We had little doubt whether, you know, how our creativity will be accepted by the audience. But once the songs have become hit, and even that small little doubt has disappeared. And I'm very confident that this movie will be a good movie, will be a hit movie. And it will be talk of the town during the Valentine's Day. We did this movie with a lot of passion and a lot of effort. So that's why we just want to thank in each and every one of you. And also ఇవాళ అసలు యాక్చువల్గా శ్రీనివాట్ల గారు రావాల్సింది వస్తాను చెప్పారు. కాకపోతే ఇవాళ లైక్ షూటింగ్ చేస్తున్నారు మహేష్తో, లైక్ నారకరామగూడలో. సో అందుకనే రాలేకపోయారు. సో అందుకనే అది బికాస్ హీ సెండ్ దట్ వీడియో క్లిప్ టు పాస్ ఆన్ హిస్ బెస్ట్ విషెస్ ఫర్ ద టీమ్. అట్లానే మొన్న కూడా నేను త్రివిక్రమ్ శ్రీనివాసరావు గారిని కలిశాను యాక్చువల్గా 2 డేస్ ముందు. ఆయన కూడా హీ సా ద బిట్స్ అండ్ పీసెస్ ఆఫ్ ద ఫిల్మ్ చూసి ఆయన ప్రోమోస్ కానీ టీజర్స్ కానీ ట్రైలర్స్ కానీ సాంగ్స్ కానీ బాగున్నాయని చెప్పారు. ఇంకా మూవీని ఇంకా బాగా ప్రమోట్ చేయమని చెప్పారు. సో అందుకనే ఐ రిక్వెస్ట్ ఈచ్ అండ్ ఎవ్రీ వన్ ఆఫ్ యూ టు ప్లీజ్ హెల్ప్ అస్ టు యునో టు రీచ్ టు మోర్ అండ్ మోర్ ఆడియన్స్. డెఫినెట్లీ ఇట్స్ అ గుడ్ సినిమా. ఇయర్లో ఇట్ బి వన్ ఆఫ్ ద బెస్ట్ ఫిల్మ్స్. ఐమ్ ప్రెటీ ష్యూర్ అబౌట్ ఇట్. సో ఇట్స్ ఎ హంబల్ రిక్వెస్ట్ ఫ్రమ్ ఆల్ దిస్ newcomers to please support us and to reach out to more and more audience. Endukante idantha like it's not like 6 months hard work. It's a dream for me, it's a dream for the director, for the heroine, for the producer. It's a collective dream. And
అందరు కలిసిన డ్రీమ్ ఏది ఎలక్ట్రిక్. వీఆర్ లివింగ్ ద కలెక్టివ్ డ్రీమ్ టుగెదర్. సో ఆన్ ఫిబ్రవరి 8 వీఆర్ వెయిటింగ్ ఫర్ ద రెస్పాన్స్ ఫ్రమ్ ద ఆడియన్స్. ఐఎమ్ 200% కాన్ఫిడెంట్ దిస్ మూవీ విల్ బి వన్ ఆఫ్ ద బెస్ట్ ఫిల్మ్స్. ద హీరో ఇన్ ద హీరో మూవీలో ఏంటంటే తనకి ఎప్పుడు ఎక్కువ కావాలి, లైక్ హీఈస్ నెవర్ సాటిస్ఫైడ్. అంటే మూవీలో లైఫ్లో ఏమన్నా ఈస్ నెవర్ సాటిస్ఫైడ్. సపోజ్ ఈఎంఐతో హీ ఫాల్స్ ఇన్ లవ్, దెన్ అగైన్ హీ సీస్ సమ్ అదర్ గర్ల్, అగైన్ హీ ఫాల్స్ ఇన్ లవ్ విత్ సమ్ అదర్ గర్ల్, దెన్ అగైన్ హీ సీస్ సమ్ అదర్ గర్ల్, అగైన్ ఫాల్స్ ఇన్ లవ్. సో అయ్యేసరికి లైక్ హీ ఆల్వేస్ వాంట్స్ మోర్ ఇన్ లైఫ్. అంట ఇప్పుడున్న యంగ్స్టర్స్ లాగా అందరిలాగే తన కూడా లైక్ ఎక్కువ కావాలి బాగా లైఫ్లో. సో వేర్ ఈస్ ద ఎండ్ టు ఇట్ అనేది ఈ మూవీ ద్వారా చెప్పారు ఇన్ క్యారెక్టరైజేషన్.